గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేనైతే ఇవాళ మీతో ఐకానిక్ ప్రోడక్ట్ రివ్యూని షేర్ చేస్తున్నాను. ఇది వచ్చి ఐకానిక్ హెయిర్ డ్రయర్ అండి. సో ఓపెన్ చేసి చూపిస్తాను. ఎవరైనా కూడా బ్యూటీ పార్లర్ సలూన్ కొత్తగా పెట్టాలి అనుకునే వాళ్ళకి చాలా బాగా యూజ్ అవుతుందండి. సో నేను మా సలూన్ కోసం ఇది ఆర్డర్ చేసుకున్నాను. చూసారు ఇక్కడ ఐకానిక్ ప్రొఫెషనల్ ప్రో 2100 వాట్స్ అండి. సో 2 హీట్ అండ్ 2 స్పీడ్ సెట్టింగ్ అనమాట. సో ఎవరైనా కూడా కొత్తగా పార్లర్ పెట్టాలి, కొంచెం బ్రాండెడ్ ప్రోడక్ట్స్ పెట్టి మెయింటైన్ చేయాలనుకునే వాళ్ళకి చాలా బాగా యూజ్ అవుతుంది. ఇందులో అయితే మనకి 2 ఇంటర్చేంజబుల్ నాజిల్స్ అనేవి ఇచ్చారు. అండ్ హాట్ అండ్ కూల్ సెట్టింగ్ కూడా ఉందండి ఇందులో. సో చాలా బాగా యూజ్ అవుతుంది. మనం ఇంట్లో ఉండే కూడా దీంతో కర్ల్స్ అలా తిప్పుకోవచ్చు. ఎక్కడైనా కూడా పార్టీస్కి వెళ్ళేటప్పుడు ఇలాంటి ఒక హెయిర్ డ్రైయర్ పెట్టుకున్నాం అనుకుంటే ఫంక్షన్స్కి అలా బాగా యూజ్ అవుతుంది. సో మనమే ఇంట్లోనే కర్ల్స్ లాంటివి చేసుకోవచ్చు. అది ఎప్పుడైనా కూడా నేను నెక్స్ట్ వీడియోలో అలా షేర్ చేస్తాను. చూసారా, 2 నాజిల్స్ కూడా ఇచ్చారు. చాలా బాగుందండి. ఐకానిక్ ప్రోడక్ట్ అంటేనే ప్రొఫెషనల్ ప్రోడక్ట్ అనమాట. చాలా బాగా యూజ్ అవుతుంది సలూన్స్కి, బ్యూటీ పార్లర్ చేసే వాళ్ళకి. సో దిస్ ఈస్ ఫర్ టుడేస్ వీడియో అండి. మీకు కానీ ఈ వీడియో నచ్చితే తప్పకుండా వీడియోని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.